สวัสดีค่ะ มื้อนี้ วันนี้เปิดคลิปด้วยมากับโยโกะสองคน มาไหว้ปู่ตาเพิ่น ตั้งแต่กลับมาอยู่หมู่บ้าน ยังไม่ได้มาไหว้สักการะเพิ่นเลยค่ะ ที่นี่คือศาลปู่ตาแห่งบ้านไร่ค่ะ เป็นหมู่บ้านของเรา ลูกศิษย์ลูกหลาน เนี่ย แต่ก่อนนี่เป็นต้นเม่าเด้นี่ค่ะ เนาะ ตั้งแต่เฮายังน้อยๆ เนาะ ตั้งแต่เฮายังน้อยๆ นี่ ตอนนี้เนี่ยเขาก็ตัดแล้วค่ะ เนี่ย มีสองต้น แต่ก่อนนี่ก็พากันมากิน มาปีนกินก็ย้านปู่ตา เนี่ยค่ะ ย้าน แต่ก็อยากกิน ความอยากกินก็ ความอยากก็อยาก กลัวก็กลัว วันนี้ก็เลยจะมาสักการะเพิ่นค่ะ ตั้งแต่มายังบ่ได้มาเลย ก็เลยมาไหว้กับโยโกะ อันนี้ก็เป็นหนองน้ำค่ะ หนองน้ำ เป็นหนองน้ำนี่ก็ตั้งแต่เกิดแล้วค่ะ บรรยากาศก็เป็นจังซี่แหละค่ะ ร่มรื่น นี่เลยค่ะ ลูกหลานเพิ่นก็มาขอ ขอให้ปู่ตาดูแล ขอบนบานศาลกล่าวเพิ่น ได้แล้วก็มาสร้างมาแปลงแบบนี้แหละค่ะ อันนี้ก็รับชมรับฟังด้วยวิจารณญาณด้วยค่ะ มันเป็นความเชื่อของแต่ละบุคคล อันนี้ก็บ่เว้ากัน โปรดใช้วิจารณญาณ แต่ซุมเฮานี่เฮาเชื่อในเพิ่น เพราะว่า คล้ายๆ กับว่าเพิ่นเป็น ดูปกปักรักษาลูกหลานในหมู่บ้านนี่ค่ะ มื้อนี้ก็โยโกะก็สิละมาไหว้ ตอนยามแลง โอ้ อยู่หลาย ตั้งแต่เกิดมา 50 ข้อยก็ 50 กว่าแล้วเนาะ แต่กี้ก็บ่มีเด้ค่ะ อันศาลาอันแบบนี้น่ะ แต่กี้น่ะเป็นคือศาลพระภูมินี่ บัดนี้ก็ลูกหลานไปเฮ็ดงาน ต่างบ้านต่างเมืองก็มาขอเพิ่นก็สำเร็จก็มาสร้างมาแปลงซอยกันบัดนี้นะคะ ก็ตั้งแต่ไปเฮ็ดงานมาก็ยังบ่เคยมาไหว้เพิ่น ก็เลยพากันมามื้อนี้กับน้อง นี่ บรรยากาศก็ร่มรื่น บ่เป็นตาย้านคือแต่กี้เด้ค่ะ แต่เก่าแต่ก่อนนี่ย้านหลาย สมัยเด็กน้อย หมากเม่าก็อยากกิน ย้านปู่ตาก็ย้าน โยโกะเพิ่นมาไหว้ล่ะ ไหว้ขอพรเพิ่น ให้เพิ่นปกปักรักษา คิดหวังสิ่งใดก็ให้สมความปรารถนา อ้าว เนี่ย ต้นมะเมาค่ะ แต่กี้นี่ต้นใหญ่ใหญ่เลยค่ะ แล้วก็ตัดก็มาสร้างพื้น สร้างศาลาคุ้มเพื่อเพิ่นใหม่ เนี่ยค่ะ มีต้นมะม่วง ส่วนมากคนในหมู่บ้านก็มักสิมาบนบานศาลกล่าวเพิ่นน่ะค่ะ แต่เขาก็ได้ตามที่เขาขอ เขาก็มาเลี้ยง เขาก็สิเอิ้นว่าเพิ่นก็มาเลี้ยงปู่ตา สูไปเลี้ยงปู่ตากัน อันนี้ค่ะ ก็จะเป็น มีโต๊ะ มีเก้าอี้ เพื่อสะอาดสะอ้านเด้ค่ะ อันนี้นะ คือเป็นสิ่งที่คนในหมู่บ้านเฮาเชื่อ อันนี้ก็โยโกะเพิ่นก็ไหว้แล้ว คลิปนี้ก็เป็นคลิป เปิดคลิปมาแบบ วิจารณญาณในการรับชมเด้อค่ะเด้อ แต่ก็มันเป็นความเชื่อของหมู่เฮาเนาะ โยโกะไหว้เสร็จแล้วก็ปิดคลิปเนาะ บัดนี้เนาะ โยโกะขอปู่ตาเพิ่นหลายอยู่บ่ หลาย หลายอยู่บ่ หลาย ถวายเผอ ขอปู่ตาถวายหยัง คำใดถวายเผอ หัวหมู โอ้ โยโกะเพิ่นถวายหัวหมูพุ้นเด้อค่ะพี่น้อง คลิปนี้ก็ส่ำนี้ล่ะค่ะ โยโกะ ขอบคุณแฟนคลับที่ติดตาม สวัสดีค่ะ สวัสดีค่ะ